హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అమ్మ ట్రెండ్స్. ఈరోజు వీడియోలో నేను మీకు మనం ఇంట్లోనే స్లైమ్ అనేది ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తాను. చిన్నపిల్లలందరూ చాలా ఇష్టపడతారు కదా స్లైమ్, మీ అందరికీ తెలిసే ఉంటుంది. మనం దీన్ని బయట షాప్స్లో పర్చేస్ చేసే బదులు మనం ఇంట్లోనే ఎలా ప్రిపేర్ చేసుకోవాలని చూపిస్తాను. ఫస్ట్ ఒక బౌల్లో గమ్ వేసాను నేను, అండ్ ఏరియల్ మ్యాటిక్ లిక్విడ్ ఉంటుంది కదా, అది 1 స్పూన్ తీసుకొని ఇందులో యాడ్ చేయాలి. చూడండి, యాడ్ చేసి అలా మనం కొద్ది కొద్దిగా వేస్తూ కలుపుతూ ఉండాలి. అప్పుడు ఈ మిశ్రమం అనేది కొద్దిగా గట్టి పడుతుందన్నమాట. అలా ఫాస్ట్గా కలుపుతూ ఉండాలి, లేకపోతే సరిగా మిక్స్ అవ్వకుండా గట్టిగా అయిపోతుంది. ఇంకా కొద్దిగా కూడా ఏరియల్ మ్యాటిక్ అనేది మనం యూజ్ చేయాలి. చూడండి, ఇంకో స్పూన్ కూడా తీసుకుంటున్నాను. తీసుకొని కొద్దిగా కలుపుకుంటూ మిక్స్ చేసుకుంటూ ఉంటే మనకి స్లైమ్ అనేది రెడీ అవుతుంది. మనకి తెలిసిపోతుంది గట్టిగా. ఇంకా అలా రెడీ అవుతున్నప్పుడు మనం హ్యాండ్తో దాన్ని బాగా మిక్స్ చేయాలన్నమాట. చూడండి, హ్యాండ్తో కూడా మిక్స్ చేయాలి గట్టిగా అవుతున్నప్పుడు, అప్పుడే అది బాగా ప్రిపేర్ అవుతుంది. ఇంకా కొద్దిగా మనకి ఈ ఏరియల్ లిక్విడ్ మిగిలితే అందులో కూడా కొద్దిగా గమ్ వేసి మొత్తం కలిపి మొత్తం ఇలా మనం చేత్తో కలుపుకుంటూ మంచిగా చేసుకోవాలి. అప్పుడే మనకి స్లైమ్ అనేది కరెక్ట్గా వస్తుంది. ఇలా బాగా మిక్స్ చేయాలన్నమాట హ్యాండ్తో. మిగిలింది కదా ఆ లిక్విడ్, దాంట్లో కూడా కొద్దిగా గమ్ వేసి కలిపాను. ఇంకా చూడండి లాస్ట్కి ఎలా అవుతుందో. చక్కగా ఆడుకోవచ్చు పిల్లలు, చాలా ఎంజాయ్ చేస్తారనమాట. బయటకు వెళ్ళే కొనుక్కోవాలని ఏం లేదు, జస్ట్ ఈ 2 ఇంగ్రీడియంట్స్తో మనం ఇంట్లో కూడా రెడీ చేసుకోవచ్చు. అలా పెట్టకుండా ఇలా అయితే బాగా మిక్స్ చేసుకోవాలి. చూడండి, ఆ మిగిలిన దాంట్లో కూడా వేసాను. ఫైనల్లీ ఇలా ప్రిపేర్ అయిందనమాట. ఫైనల్ లుక్ ఇలా అయింది. చాలా బాగుంది కదా, మీరు తప్పకుండా ట్రై చేయండి. చాలా ఎంజాయ్ చేస్తారు పిల్లలు. మీ పిల్లలతో చేయించండి. ఐ హోప్ ఈ వీడియో మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక వీడియోకి తప్పకుండా లైక్ ఇచ్చి మీ ఫ్రెండ్స్ రిలేటివ్స్ అందరితో షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.